장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 준비물 확인하기 별표 필요한 도구, 드라이버, 새 컨비어 엠브라고, 새 칼날. 작업 공간을 정리하고 필요한 부품을 미리 준비하세요. 2. 별표 기기 분해하기 별표 서머믹스 팀 21을 전원에서 분리합니다. 드라이버를 사용해 기기 하단의 나사를 제거합니다. 나사는 총 4개입니다. 조심스럽게 하단 커버를 분리합니다. 내부를 손상시키지 않도록 주의하세요. 3. 별표 컨비어 엠브라구 제거하기 별표 엠브라구가 고정된 부위를 확인합니다. 나사를 풀고 엠브라구를 부드럽게 드러냅니다. 엠브라구를 제거한 후 내부 청소를 합니다. 남아있는 이물질을 제거해주세요. 4. 별표 새 엠브라구 설치하기 별표 스키콤비어 엠브라구를 설치합니다. 고정 나사를 제자리에 맞게 조여주세요. 엠브라구가 제대로 장착되었는지 확인합니다. 5. 별표 칼날 교체하기 별표 기존 칼날을 부드럽게 드러냅니다. 칼날이 부식되었거나 손상된 경우 새 칼날로 교체합니다. 새 칼날을 조심스럽게 장착하고 위치가 맞는지 확인합니다. 6. 별표 기기 조립하기 별표 하단 커버를 다시 장착하고 나사를 조여 기기를 고정합니다. 모든 나사가 제대로 조여졌는지 최종 점검합니다. 7. 별표 기기 테스트하기 별표 서머믹스 TM21을 전원에 연결하고 작동 테스트를 진행합니다. 기기가 정상적으로 작동하는지 확인합니다. 문제가 발생할 경우 무료 전문 진단 서비스를 이용하세요. 8. 별표 서비스 안내 별표 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 및 배달 서비스를 제공한다는 점을 기억하세요. 수리 전 견적을 받는 것도 가능합니다. 전화 없음, 이동 없음으로 편리하게 이용해보세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.